所有嘅中國人都熱切期待08奧運，就連韓國舞王阿 Ring 亦都積極參與其中。呢日一身白馬王子打扮嘅佢就去到北京同劉璇一齊參加奧運嘅宣傳活動啦。那麼最近其實最重要的就是在全力準備3星的奧運火炬手的傳遞活動。我相信我會全力的，因為我相信，在那個時候大家可以看到非常多的頂級藝人在那裡將我們的奧運精神傳遞給大家。앞으로 이 올림픽과 함께 올림픽의 정신을 널리 알릴 것이고요. 그리고 8월달에 삼성과 함께 북경 올림픽을 더욱더 알릴 수 있는 그런 테마송을 준비했고요. 여러 가지 또 여러분들께 보여드릴 수 있는 무대가 많이 준비될 것 같고요. 그리고 여러분들께 굉장히 멋있는 뮤직비디오가 아마 공개가 될 것 같습니다. 많이 기대해 주십시오. 08奧運喺北京舉行，人人都希望撲到飛去當地親身欣賞各場賽事。而阿 Ring 亦都相當識得賣口乖，話希望除咗去北京之外，其他地方佢都有機會去啊。 네, 너무 가고 싶고요. 그리고 상해나 뭐 예를 들어 광저우나 그리고 홍콩도 자주 갈 것이고요. 그리고 그때 올림픽에 맞춰서 여러 가지 프로모션을 준비 중입니다. 呢次阿 Ring 繼劉璇之後，成為某品牌嘅第2位奧運形象大使，亦都有份唱奧運歌，所以呢日佢都簡單介紹咗呢首奧運歌嘅主題啊。 네, 테마송의 내용은 굉장히 열정과 도전 정신을 많이 생각을 했어요. 왜냐하면 올림픽의 테마송이기 때문에 그리고 그때 올림픽에 참가한 모든 선수들에게 너무나 열정이라는 단어를 떠올리고 싶어서 세계 모든 선수들이 다 최고의 실력을 발휘했으면 좋겠다라는 생각으로 그리고 또 저뿐만 아니라 삼성과 저 또한 열정이라는 건 참 대단한 것 같아요. 네, 그래서 그 열정이라는 단어가 가장 잘 어울리는 것 같아요. 제 노래에. 阿 Ring 無論喺韓國國內定係國外都係萬人迷，就連前奧運冠軍選手劉璇都俾佢嘅魅力迷到，要公開向佢示愛啊！ 沒有，我首先要說一下，我也很喜歡 Ring， 因為有看過他的演唱會，有他的舞蹈，還有歌曲有聽，然後還有看過他演的戲，很可愛，裡面就是歌也聽了，戲也聽了，很喜歡，麻煩你。然後我自己想說的是這些，然後呢，其實我覺得我有必要跟像那麼多粉絲啊，還有我自己提個要求，能不能現場唱一下他的那個奧運的主題曲，讓我們這樣子。 네, 저희 현장에서는 제가 여러 가지 곡을 풀어야 되기 때문에 사정상 제가 여러분들께 CD를 준비했습니다. 그래서 음악을 제가 준비해 왔으니까요. 음악을 한번 들어보시는 게 좋을 것 같아요. 네. 擁有可愛同埋健康活力形象嘅 Ring 一向深得內地 fans 支持。不過呢次唱奧運歌就引嚟某啲人嘅反對，認為響中國舉辦嘅08奧運係唔應該揾一個韓國人嚟主唱嘅。 不過奧運一直以打破種族界線，以團結、和平、友誼同埋進步為宗旨。希望阿 Ring 嘅歌曲響正式推出之後，唔會引嚟太大嘅反對聲音啦。